สวัสดีครับผม มาชมสูตรตำดาว ส่วนสองตัวมาบนล่างครับผม นะครับเนาะ สูตรแบบนี้นะครับเนาะ ส่วนดาวมาสองตัวบนล่างนะครับเนาะ ครับ เอาหลัก 10 นะครับเนาะ หลัก 10 ออกมา แล้วบวก 2 นะครับ อันนี้เป็นสูตรคู่คี่นะครับเนาะ เป็น 6 บวก 2 ได้ 8 8 บวก 2 0 0 บวก 2 ได้ 2 ครับ นะครับเนาะ เอาหลักหมื่นบวกหลักพันเนาะ นะครับ เป็น 4 5 6 7 นะครับ นี่นะครับ ส่วน 4 4 กับ 6 นะครับ นะครับ เมื่อก่อนส่วน 5 กับ 6 มาหาเนาะครับเนาะ วันนี้ส่วน 4 งวดก่อนส่วน 6 กับ 8 นะครับเนาะ มา 8 นะครับ ระวังหลักหน่วยเนาะครับเนาะ มาหลักหน่วย ส่วน 5 มาหาหลักหน่วย ส่วน 8 มา 8 หลักหน่วย ส่วน 4 กับ 6 นะครับเนาะ สูตรตำดาวเนาะครับเนาะ